새벽 없는 날 박덕근 내일이 오늘로 넘어와 내일은 있다고 믿고 싶은 허기를 다독일 때 약속하지 못한 뒤끝에서 해가 진다 마른들을 지나온 하루치의 기억이 무너지면 자랑도 부끄럼도 모두 불을 끈다 아무도 오지 않는 길로 금음달이 진다 바람이 나를 배려 하늘 한 허리 베고 나면 고향 잃은 잠별은 몸져 눕는다 몇 번을 돌아 누워도 시린 것은 정막 때문이다 오늘이 어제이고 어제는 내일이며 내일이 다시 오늘이 되는 정막을 걷어낼 기차의 기족 소리는 오지 않는다 밤의 밑바닥에는 어둠이 묻힐 잠 한 뼘 없다 자꾸만 빈 생각이 몸 불리며 일어선다 그림자는 얼마나 더 떠돌아야 멈출 수 있을까 가로세로가 서로를 향하여 꼬이는 사거리에서 절정을 향하여 끌어오는 것이 슬프다 자신 속으로 떠나간 사람은 봄이 와도 돌아오지 않을 것이다 남은 사람이 모여 순서 없이 떠나갈 사람의 길을 외면한다 어둠이 어둠에 묻혀 창문만 흔드는 새벽 없는 날 흔들릴수록 맑아지는 나무의 노래가 겨울밤을 가로지른다 아멘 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 아멘